뭐 아무리 좋은 의자라고 해도 내가 눕겠다는데 의자가 어쩌겠어요. 앉다 보면 무조건 자세가 무너지게 돼 있거든요. 제가 등받이에서 멀어지면 알람을 울려주는 의자예요. 레니프 알람 체어였는데요. 거리를 감지해서 알람으로 바른 자세를 유도하니까 계속 이게 고쳐 앉게 되고 훈련이 되는 거죠, 일종의. 주변에서 인지하지 못할 정도로 조용하게 울리지만 앉은 사람은 잘 들리게 설계가 되어 있는 것 같아요. 웬만한 기능도 다 있고 기본에 충실한 의자라는 건 앉아봤을 때 딱 느껴져요. 아무튼 알람 체어 덕분에 허리 습관이 완전히 고쳐졌습니다. 여러분들도 꼭 한번 써보세요.